(2024년) (2025년) 각각 2주 동안 베트남 현지를 방문해서 그렸던 그림을 소개합니다. (2025년 10월 2일) 한국으로 돌아오는 비행기 속에서 그동안 그곳에서 있었던 일들을 되돌아봅니다. 많은 사람들이 떠나고 돌아오고 하는 것처럼 저 역시 그러하였습니다. 보름 전 베트남을 떠나기 전 부산의 모습입니다. 부산 김해공항을 올라가서 하늘로 헐헐 날아가면서 4시간 후 베트남 하노이 공항에 도착을 했습니다. 하늘에서 바라본 한국과 베트남은 별 차이가 없었지만 공기와 빛깔, 느낌이 많이 다르게 와 닿았습니다. 현지에 도착하니 비가 오고 있었습니다. 약속했던 리무진 버스를 갈아타고 하이퐁으로 갔습니다. 지금 보시는 모습은 작년 하이퐁에 갔었을 때 그곳 작가들과 바닷가에서 그림을 그리던 모습입니다. 두 작가분의 환대로 하이퐁에서 작년에서 일주일, 금년에도 일주일 동안 매우 소중한 시간을 함께 했습니다. 수십 년에 한 번 있을 듯한 강력한 태풍이 하이퐁 지역과 베트남 전역을 덮쳐서 수도, 전기, 통신, 교통 모든 것이 마비돼 엄청난 피해를 보았는데 바로 그때 저를 초대한 하이퐁 지역의 칸이라고 하는 회장님의 취임식이 있는 날이었습니다.
태풍이 닥치기 전날 칸의 집에 초대되어 그의 아끼는 작품들과 삶의 이야기를 나누게 되었습니다. 그리고 제가 베트남에 오기로 결심하게 된 동기를 이룬 루라는 작가분의 그림과 또 미술협회 여러 곳을 함께 둘러보고 그곳 작가들의 작은 모습도 지켜볼 수 있었습니다. 루 친구분과 칸 미술협회 회장 두 분의 환대 속에서 늘 작업을 순조롭게 진행할 수 있었습니다. 하이퐁뿐만 아니라 하노이 그리고 이번에 가빠 지역을 방문할 때에도 모든 것이 다 원활하게 이루어졌습니다.
1박 2일 동안 하이퐁 카파섬에서 50여 명의 작가분들과 함께 했습니다. 뒤에 보이는 분들은 화가분들로 음악을 연주를 함께 하고 약 50여 명은 화가, 교사, 학생, 학부모들이 모여서 뜻깊은 시간을 보냈습니다. 여기는 하노이입니다. 베트남에서 가장 인상 깊은 것은 거대한 오토바이 물결입니다. 하노이에서 해외여행 관련 사업을 하는 토니를 만난 것도 큰 기쁨입니다. 그는 제가 하노이에서 그림을 그릴 때 많은 도움을 주고 있습니다. 하노이 호암기엠 호수 주변에 매주 이렇게 많은 사람들이 나와서 개인별로 혹은 동호회별로 운동을 하는 모습은 매우 인상 깊었습니다. 베트남에서 역동적인 삶의 모습을 지켜볼 수 있었고 건강하고 활기찬 삶의 모습을 볼 수 있어서 캔버스에 담을 수 있는 정말 가장 훌륭한 소재 중 한 개였습니다.
Sorry ass DJ. Sorry ass DJ. 이하. Khi nhìn vào bức tranh á, thì cảm giác như là rất là sống động, tức là nhìn thấy được cái xe nó chạy kiểu vậy á, tức là rất là sống động chứ không phải là một cái bức tranh tĩnh vật mà là bức tranh rất là động. So can you feel the beauty of Vietnam about this? Huh? I want you to put the beauty of Vietnam. Beauty. Of Vietnam. You mean you want to Different feeling. how do you think? Different feeling about the beauty of Vietnam, Hanoi. Can you see? Can you feel? Yes, I feel it. It's not only for Hanoi, but also for everywhere in Vietnam. I mean the pen. I mean you pen the motorcycle, right? The people drive, right? People drive on the street, right? That is everywhere. You can find everywhere. Only in Vietnam. I think, It's many countries similar, but it's the most motorcycle in Vietnam. too much. Yes. So I could say the wave of motorbike. Wave, like The wave, yeah. coming big wave. It's very impressive. So I come to here to paint on my canvas. Yeah. Last year and this year, maybe next year again. Only can see here in Vietnam, Hanoi, very special. Yeah. Yeah, very beautiful lifestyle. How I say? This is a motorcycle, right? This is a motorcycle everywhere in Vietnam. Yeah. The color is belong to Hanoi. Oh, Yeah, you the have very color- good eye on arts. Yeah. The color is Hanoi. The motorcycle is everywhere you can find. but Yeah, it's, yeah. The color is Hanoi. Luckily now the temperature is very good and it's windy, but It's like waving. Like. yeah. Okay, thank you very much. Come on. 가치 있는 그림은 어떤 것일까요? 그리는 화가 입장에서는 즐거움이 가득한 그림일 것입니다. 감상하는 사람 역시 마찬가지입니다. 그림을 혹은 화가를 보았을 때 즐거움을 느끼고 의미와 행복함을 얻을 수 있다면 그것은 분명 훌륭한 그림일 것입니다. 제가 화구를 챙기고 이곳 베트남까지 와서 그림 그린 가장 큰 이유는 그림 그리는 그 자체의 새로운 즐거움을 얻기 위한 것입니다. 이렇게 역동적이고 활기차게 살아가는 사람들의 모습을 보면서 설레이는 제 마음을 그림의 새로운 형식으로 창조적인 그림으로 나타내고 싶었습니다. 용광로처럼 뜨겁게 녹아들면서 활기차게 열심히 살아가는 베트남 사람들의 삶의 모습과 신비로운 자연이 가득한 모습을 보면 제 마음이 설레고 그것을 그릴 때면 즐거움이 가득합니다. 그래서 앞으로도 그런 즐거움과 의미 있는 가치를 찾아 이곳을 계속 찾을 것입니다.